మామ్స్ క్రియేటివిటీ ఈరోజు ఒక బోట్ నెక్ డిజైన్ చూపెడుతున్నాను. చాలా చాలా బాగుంటుంది, అస్సలు మిస్ అవ్వద్దు. సో మీ అందరికి కూడా చాలా బాగా నచ్చుతుంది. అది కూడా తక్కువ కాస్ట్లో అండ్ మనం ఎలాగైనా యూజ్ చేసుకోవచ్చు, వాష్ చేసుకోవడానికి దానికి ఎలాగైనా యూజ్ చేసుకోవచ్చు. ఫస్ట్ అయితే రెడ్ కలర్ తీసుకున్నాను. నేను తీసుకుని ఏం చేస్తున్నానంటే సో చూడండి, దారం ఎక్కించి కిందన ఇలా, సో ఇలా దారం లోపల నుండి కాకుండా సో ఓకే ఇలా గొలుసు కుట్టు తెలుసు కదా మీకు. సో గొలుసు కుట్టు కుట్టుకుంటూ వెళ్ళిపోవాలన్నమాట మొత్తం అంతా కూడా. మళ్ళీ ఇలా గొలుసు కుట్టు కుట్టాం కదా, దాని మధ్యలో ఉండి ఆ గొలుసు మధ్యలో దించి మళ్ళీ ఇలా. సో ఇలా టోటల్గా మొత్తం నెక్ అంతా కూడా గొలుసు కుట్టు కుట్టేసుకుంటున్నాను ఫస్ట్. అది చిన్న చిన్నగా కుట్టుకుంటారా పెద్ద పెద్దగా కుట్టుకుంటారా అన్నది మీ ఇష్టం అనమాట. సో ఇలా గొలుసు కుట్టు కుట్టేసుకోవాలి టోటల్గా మొత్తం అంతా కూడా ఇలా గొలుసు కుట్టు కుట్టుకుంటూ వెళ్ళిపోవడమే. సో నెక్ అంతా కుట్టేసుకోండి నీట్గా. సో కలర్ కాంబినేషన్స్ అన్నవి మీ ఇష్టమే, ఓన్లీ గొలుసు కుట్టుతో వదలట్లేదు నేను ఇది అనేది. సో అది కూడా చూడండి ఏం చేస్తున్నాను అనేది తప్పకుండా. సో అస్సలు చేయడానికి అయితే బాబా చాలా కష్టమండి బాబు, పిల్లలు ఒకళ్ళ వైపు తినేస్తూ ఉంటారు. సో కాకపోతే ఏంటంటే మగ్గం వర్క్లు అవి మేము ఇంత తక్కువ కాస్ట్ అంతాము యూట్యూబ్లో, బయట మాత్రం ఎక్కువ ఉంటాయి. అవి ఎలాగో కూడా నేను ఒక వీడియో చేస్తాను తప్పకుండా చూడండి. సో ఇలా గొలుసు కుట్టు కుట్టేసుకున్న తర్వాత నేను వేరే కలర్, అంటే ఆ డ్రెస్ ఏ కలర్ అయితే ఉందో ఆ కలర్ తీసుకున్నాను, కింద నుండి కూర్చాను. ఇప్పుడు వెనకాతల నుండి సూది వెనకాతల నుండి ఈ గొలుసు కుట్టు ఉంది కదా, ఒక్కొక్క గొలుసులో నుండి ఇలా తీయాలి. సో వెనకాతల నుండి ఇలా గుచ్చి ఇలాగా రోప్లా వస్తుంది అనమాట. ఇప్పుడు ఇలా చూడండి రోప్లా వస్తుంది, మధ్యలో రెడ్ అలాగే ఆ గ్రే కలరు కనబడి చాలా బాగుంటుంది. వీడియోలో కన్నా మీకు బయట ఇంకా బాగా కనిపిస్తుంది అది. సో కలర్ కాంబినేషన్ అనేది చాలా బాగా కనిపించింది అనమాట. మీకు కావస్తే మీకు ఏ కలర్ కాంబినేషన్ అయినా 2 కలర్స్ కాంబినేషన్ తీసుకోవచ్చు. సో ఇలాగా రోప్లా వచ్చేస్తుంది అనమాట మొత్తం అంతా కూడా. ఒక్కొక్క గొలుసు కింద నుండి నేను ఇలా గుచ్చుతున్నాను, చూసారు కదా. సూది వెనకాతల నుండి, సూది ముందు నుండి అయితే మీకు దారాలు అనేవి గుచ్చుపోతూ అంటే అడ్డుపడుతూ ఉంటాయి. సో అందుకని సూది వెనకాతల నుండి అయితే మీకు పర్ఫెక్ట్గా ఫాస్ట్గా కూడా అయిపోతుంది. ఇలా నెక్ మొత్తం అంతా కూడా ఇలా రోప్ చుట్టుకుని వచ్చేస్తాను నేను. సో చుట్టేసుకున్న తర్వాత ఏం చేయాలో చూద్దాం, ఓకేనా. ఇలా మొత్తం టోటల్గా ఎండింగ్ వరకు ఇలా రోప్లో చూసారు కదా ఎంత నీట్గా వచ్చిందో, పర్ఫెక్ట్గా వచ్చింది. సో నెక్ మొత్తం చుట్టేసుకున్నాను. చుట్టేసుకున్న తర్వాత ఇప్పుడు ఏంటంటే నేను నెక్కి ఇలా 3 ఫ్లవర్స్ వేసాను. ఆ ఫ్లవర్స్కి మధ్యలో ఏం చేయాలన్నది ఇప్పుడు నేను చెప్తున్నాను చూడండి. మధ్యలో ఏంటంటే ఇప్పుడు ఎల్లో కలర్ అనేది తీసుకున్నాను నేను ఫ్లవర్ కోసం. సెంటర్ మనకు ఫ్లవర్ ఎక్కడ స్టార్ట్ అవుతుందో అక్కడ గుచ్చాను అనమాట. గుచ్చిన తర్వాత ఫస్ట్ అయితే గొలుసు కుట్టులాగా ఆ ఫ్లవర్ ఎండింగ్ ఉంది కదా అక్కడ వరకు గొలుసు కుట్టులాగా తీసుకోవాలి. లెఫ్ట్ హ్యాండ్తో ఆ థ్రెడ్ అనేది అలా పట్టుకోండి, పట్టుకుంటే మీకు ఈజీగా ఉంటుంది, ఓకేనా. సో పట్టుకుంటే ఈజీగా ఉంటుంది. ఇలా గొలుసు కుట్టు అయిపోయిన తర్వాత నుండి ఏంటంటే గొలుసు కుట్టు కాల్చుకోండి. ఈ కిందను గుచ్చి ఈ పైన దాని పక్కనే గుచ్చాలి. ఇలా గుచ్చితే మీకు ఇలా ఏర్పడుతుంది, ఓకేనా. అలా గొలుసు కుట్టులాగా, అంటే పైన గుచ్చట్లేదు మనం, జస్ట్ ఆ థ్రెడ్ మాత్రం రైట్ సైడ్ లెఫ్ట్ సైడ్ మాత్రం మీరు అలా పట్టుకుని ఉంచుకోవాలి. సో ఇలా మధ్యలో అంటే సో ఇలా గొలుసు కుట్టులాగా మొత్తం అంతా కూడా ఫ్లవర్ అంతా కూడా కుట్టుకుంటూ వెళ్ళిపోవాలన్నమాట. సో ఫ్లవర్ మీరు ఏదైతే డ్రా వేసుకున్నారు కదా అవుట్లైన్, ఆ డ్రా మీదే గుట్టుకుంటూ వెళ్ళిపోవాలి. కిందన సర్కిల్ మీద గుచ్చుతాం, పైన మాత్రం మీరు ఫ్లవర్ అవుట్లైన్ వేసుకున్నారు కదా అవుట్లైన్ మీద గుచ్చుతున్నాను చూడండి. సో చూడండి ఇలాగా ఆ థ్రెడ్ అనేది ఒకటి చేత్తో అలా పట్టుకుంటే మీకు చిక్కులు పట్టుకోకుండా చేయకుండా ఉంటుంది. అదేంటంటే కరెక్ట్గా మనకి ఫినిషింగ్ అనేది ఫ్లవర్ ఫినిషింగ్ అనేది నీట్గా అవుట్లైన్ వచ్చేస్తుంది అనమాట. సో ఇది ఇలా కూడా వదలట్లేదు, ఇంకా బాగా చేస్తున్నాను నేను ఆ ఫ్లవర్ ఫినిషింగ్ అన్నది చూడండి. ఇలా అయితే నేను వదలట్లేదు. అవుట్పుట్ అయితే సూపర్ ఉంది, చాలా క్లాస్గా వచ్చింది డిజైన్ అనేది, చాలా నీట్గా క్లాస్గా. మీకు ఏంటంటే ఇది 20 రూపీస్లో అలా అయిపోతుంది డిజైను. సో చాలా బాగుంది కదా, 20 రూపీస్లో మనకి ఇంత మంచి డిజైన్ అయిపోతుంది. నేనైతే ఇది ఏంటంటే కుట్టిన దానికి చేయట్లేదు, కుట్టని క్లాత్కి అనమాట. ఆల్రెడీ ఒక టాప్ కోసమని నేను కట్ చేసుకున్నాను. ఇది వచ్చేసి క్రేప్ అనమాట. సో సాటిన్ అనమాట. సాటిన్ది టాప్ కోసం కట్ చేశాను. కట్ చేసిన తర్వాత నేను కుట్టేస్తున్నాను. కుట్టేసిన తర్వాత నేను మిషన్ మీద టాప్ అనేది కుట్టుకుంటాను. అయిపోయిన తర్వాత లాస్ట్లో ఇలా దించేసి బ్యాక్ సైడ్ 3 వేసేసుకోండి సరిపోతుంది. అదేవిధంగా కంటిన్యూ చేసుకుంటే కంటిన్యూ చేసేయచ్చు. నేను కంటిన్యూ చేసేస్తున్నాను చూడండి. సో నెక్స్ట్ ఫ్లవర్కి కంటిన్యూ చేస్తున్నాను. ఫస్ట్ ఏంచి ఇలాగ వేసుకున్నాం కదా, తర్వాత నెక్స్ట్ నుండి ఇలా గొలుసు కుట్టు ఆ ఫ్లవర్ అవుట్లైన్ ఏది ఉందో దాని మీదే గుచ్చుకుంటూ వెళ్ళిపోవాలి. సో ఇలాగ మొత్తం అన్ని ఫ్లవర్స్ కూడా గుచ్చుకోవాలి. నేను చూసారు కదా, నేను ఫస్ట్ నెక్ డిజైన్ వేసుకున్న దానికి 3 ఫ్లవర్స్ వేసాను అనమాట. చూసారు కదా, లెఫ్ట్ సైడ్ ఒకటి, రైట్ సైడ్ ఒకటి, సెంటర్ ఒకటి, ఎక్కువ వేయలేదు, 3 ఫ్లవర్స్ వేసాను. సో ఇలా వేసుకుంటూ వెళ్ళిపోవాలన్నమాట. సో టోటల్గా మొత్తం అన్ని ఫ్లవర్స్ కుట్టుకొని నేను వస్తాను, ఓకేనా. సో ఇప్పుడు నేనైతే టోటల్గా మొత్తం అన్ని ఫ్లవర్స్ కుట్టేశానండి, ఓకే. ఇలా కుట్టుకుంటూ వెళ్ళిపోవడమే. సో నేను టోటల్గా మొత్తం ఫ్లవర్స్ అన్ని కుట్టేసుకున్నాను. కుట్టేసుకున్న తర్వాత ఇప్పుడు ఏం చేయాలన్నది చెప్తున్నాను. నేను సెంటర్లో ఇప్పుడు డిజైన్ వేసుకోవాలి. ఫస్ట్ అయితే మాత్రం చూడండి ఇలా వేస్తున్నాను, ఎలా వేస్తున్నానో చూడండి. సో ఇలాగా దించుకున్న తర్వాత ఇప్పుడు పైకి
సో ఓకే, ఇలా పైకి కొంచెం ఇలా పైకి గుచ్చుకున్నాను చూడండి ఇలా. సో డిజైన్ అనేది మీకు మంచిగా, ఇది 2 ప్యాటర్న్లు తీసుకున్నాను, మంచిగా ముద్దగా నీట్గా వస్తుంది. సో ఇలా పైకి గుచ్చుతున్నాను చూసారు కదా, ఇదేం గొలుసు కుట్టు తీయట్లేదు, జస్ట్ కాడ కుట్టులాగే. సో పైకి గుచ్చుతున్నాను నేను. సో గొలుసు కుట్టులాగా దారం మధ్యలోండి అయితే తీయట్లేదు, దారం ఇటువైపు తీసేస్తే నేను తీస్తున్నాను అనమాట. సో ఈ ఫ్లవర్ మొత్తము కూడా ఇలా కుట్టేసుకోవాలన్నమాట, జస్ట్ ఇలా పైకి గుచ్చుకోవడమే, గొలుసు మధ్యలోండి కాదు, దారం మధ్యలోండి తీయట్లేదు, కాడ కుట్టులాగా నీట్గా వస్తుంది అనమాట ఫినిషింగ్ అవుట్లైన్ అనేది. సో మీరు మొత్తం అంతా కూడా ఫ్లవర్ మొత్తం అంతా కూడా మధ్యలో ఫస్ట్ రౌండ్ అయితే ఇలా కుట్టేసుకోవాలి. సో చాలా నీట్గా పర్ఫెక్ట్గా వస్తుంది. మీరు సింగిల్ లైన్ అయినా తీసుకోవచ్చు, డబల్ లైన్ అయినా తీసుకోవచ్చు. సో యాక్చువల్లీ నేనైతే ఫస్ట్ సెంటర్ ఫిల్లింగ్ కానీ డబల్ లైన్ తీసేసుకున్నాను అనమాట, కొంచెం తొందరగా అయిపోద్దని. సో అందువల్ల ఏంటంటే అలా అయిపోయింది అనమాట. సో ఓకేనా. సో సెంటర్కి కాకుండా ఇలా మొత్తం ఫ్లవర్ ఫిల్లింగ్ అంతా అవుట్లైన్ అంతా కూడా, లోపల సర్కిల్ అవుట్లైన్ అంతా కూడా ఇలా కుట్టేసుకుంటున్నాను అనమాట. కొంచెం టైట్గా ఉంటుంది, కొంచెం కష్టపడి కుట్టేసుకోవడమే. సో మీకు ఏంటంటే నియర్లీ ఒక 1 అవర్ పడుతుంది ఈ డిజైన్ అనేది మీకు అయిపోవడానికి, మీరు చేస్తే అయిపోవడానికి ఒక 1 అవర్ పడుతుంది. ఒకవేళ రేపు ఏదైనా ఉంది ఈరోజు డిజైన్ చేసుకోవాలనుకున్నా కూడా మీరు చక్కగా ఇలాంటి డ్రెస్సులు డిజైన్ చేసుకోవచ్చు. సో మొత్తం ఇదంతా కూడా నేను ఎలా ఫిల్ చేసేసుకుంటున్నాను. ఓకేనా. సో మొత్తం అంతా ఫిల్ చేసుకుని వచ్చేస్తాను. సో అయిపోయిన తర్వాత నేను మధ్యలో ఫిల్ చేస్తున్నాను అన్నమాట, అది కూడా కింద నుండి దారం తీసి ఇలా ఒక 2 to 3 రౌండ్స్ వేసుకొని ఇలా కిందకి దింపుకుంటే అది ముడుకుట్టు పడిపోతుంది అనమాట. సో నేను 2 ప్యాటర్న్లు తీసుకున్నాను కాబట్టి ఎక్కువ రౌండ్స్ అక్కర్లేదు, ఒక 2 to 3 రౌండ్స్ అయితే కొంచెం పెద్ద ముడుకుట్లాగే వస్తుంది. సో ఇలా మీరు టోటల్గా మధ్యలో ఉన్నదంతా మీ ఇష్టము, లైన్గా ఫిల్ చేయాలి, ఇంకోలా ఫిల్ చేయాలని ఏమి ఉండదు, మీ ఇష్టం వచ్చిన విధంగా చక్కగా నీట్గా మొత్తం అంతా కూడా ఫ్లవర్ మధ్యలో అంతా కూడా ఫిల్ చేసుకోండి. ఆల్రెడీ నేను ఒక సైడ్ ఫిల్ చేసాను చూడండి ఎంత 3D ఎంబోస్లో వచ్చిందో. సో అలా నీట్గా వచ్చేస్తుంది అనమాట. సో ఇలా ఫిల్ చేసుకుంటూ వెళ్ళిపోండి. ఓకేనా. ఇలా ఫిల్ చేసుకుంటూ వెళ్ళిపోవడమే. సో టోటల్గా ఇలా ఫిల్ చేసి కొంచెం లూజ్గానే పెట్టుకోండి, సూదికి టైట్గా పెట్టుకుంటే మీకు సూది దిగదు కిందకి. సో ఇలా గుచ్చేసుకోవడమే, చాలా ఈజీ కదా ఫిల్లింగ్ అనేది, చాలా ఈజీ అండి. ఇప్పుడు ఏం చేయాలంటే ఇలా 3 ఫ్లవర్స్కి కూడా మొత్తం అన్నీ కూడా ఇలా ఫిల్ చేసుకొని ఇలా అవుట్లైన్ వేసుకొని వచ్చేస్తాను చూడండి. సో టోటల్గా మొత్తం 3కి అలా ఫిల్ చేసేసుకున్నాం. ఇప్పుడు ఈ ఫ్లవర్కి ఇంకొక అవుట్లైన్ వేస్తున్నాను అనమాట. చూసారు కదా, ఈ ఫ్లవరు ఒక చివరిని గుచ్చుకోండి. సో ఇక్కడ గుచ్చుతున్నాను నేను. గుచ్చిన తర్వాత ఇప్పుడు కూడా నీడిల్ బ్యాక్ సైడ్ నుండే ఇలా, ఓకేనా, ఇలా. సో ఇప్పుడు మీరు ఆ పైన అవుట్లైన్ కనబడుతుంది కదా, ఒక్కొక్కటి గొలుసు కుట్టు కనబడుతుంది, ఆ గొలుసు కుట్టులోండి ఇలా తిప్పుకుంటూ వెళ్ళిపోవాలన్నమాట ఇది. సో చాలా నీట్గా వస్తుంది అవుట్లైన్ అనేది. సో మామూలుగా అయితే ఇది నార్మల్ ఫ్లవరే కదా అన్నట్టు ఉంటుంది, ఈ అవుట్లైన్ ఉండేటప్పటికి ఇంకా నీట్గా కనిపిస్తుంది అనమాట. సో చాలా బాగుంది కదా. అదేవిధంగా మధ్యలో కూడా గ్రీన్ లైన్స్ ఉన్నాయి కదా, నేను జస్ట్ థ్రెడ్ తోటే ఇలా మామూలుగా కుట్టేసాను, కింద నుండి దింపి అక్కడ పెట్టాను అనమాట, షేడింగ్ లాగా, ఫ్లవర్ షేడింగ్ లాగా అన్నట్టు పెట్టాను అనమాట. సో ఇలాగా టోటల్లో 3 ఫ్లవర్స్కి కూడా, మొత్తం అన్ని ఫ్లవర్స్కి కూడా ఇలా బ్యాక్ సైడ్ నుండి ఇలా చుట్టుకుంటూ వెళ్ళిపోండి. సో ఇలా బ్యాక్ సైడ్ నుండి ఇలా చుట్టుకుంటూ వెళ్ళిపోవడమే, మొత్తం అవుట్లైన్ అంతా కూడా చాలా నీట్గా అండ్ పర్ఫెక్ట్గా వస్తుంది. సో చూసారు కదా, మొత్తం అంతా ఇలా చేసుకుని వచ్చేస్తాను, నేను చుట్టేసుకుని వచ్చేస్తాను. ఓకేనా. చాలా ఈజీగా అయిపోతుంది డిజైన్, అంటే చాలా క్లాసీగా కనబడుతుంది కూడా. మీరు శారీస్కి డ్రెస్సెస్కి కూడా ఇవన్నీ యూజ్ చేసుకోవచ్చు. సో అయిపోయిన తర్వాత నేను ఇలా వేవ్స్లో వేసాను చూసారు కదా, లైన్స్ లాగా ఫ్లవర్ నుండి లతలు జారినట్టు. సో ఈ లతలు జారినట్టు వేసినప్పుడు మీరు ఏ కలర్ కావస్తే ఆ కలర్ కాంబినేషన్ తీసుకోండి. నేనైతే గ్రీన్ తీసుకున్నాను. తీసుకున్న తర్వాత కింద నుండి గుచ్చి పైన పక్కకు గుచ్చాలి, అలాగే పక్కకు గుచ్చాలి, ఒకదాని తర్వాత ఒకటి ఇలాగా. సో ఇలా పక్కకు గుచ్చాలి. సో మీకు ఏంటంటే థ్రెడ్ అనేది సూది కిందే ఉండాలి కంపల్సరీ, అది గమనించుకోండి. గొలుసు కుట్టు కాదు, థ్రెడ్ అనేది సూది కిందే ఉండాలి. ఇలాగ పక్కకి, ఈ సైడ్ ఈ పక్కకి, ఆ సైడ్ ఆ పక్కకి ఇలాగా. సో ఓకే, చూసారు కదా, ఇలాగ పక్కకే ఉండాలి థ్రెడ్ అనేది, సూది కిందకే ఉండాలి. మన పక్కకి ఫస్ట్ లెఫ్ట్ సైడ్, తర్వాత రైట్ సైడ్, లెఫ్ట్ సైడ్ రైట్ సైడ్, లెఫ్ట్ సైడ్ రైట్ సైడ్ అలా కుట్టుకుంటూ వెళ్ళిపోవాలి. మీరు బండ గుర్తు ఏంటంటే థ్రెడ్ అనేది సూది కిందనే ఉండాలి కంపల్సరీ, సూది కింద నుండి తీయాలి ఇలా. సో ఓకేనా. సో ఇలాగ మొత్తము నేను అక్కడ ఎన్ని అయితే లైన్లు గీసుకున్నానో అన్ని లైన్లు కూడా ఇలా కుట్టుకుంటూ వచ్చేస్తాను, లెఫ్ట్ రైట్ అలాగా. సో ఓకేనా, ఇలా పెట్టుకుని ఇలాగా. ఇప్పుడు రైట్ సైడ్ అయింది కదా, లెఫ్ట్ సైడ్. సో ఇలా సూది కిందనే ఉండాలి, ఇది మాత్రం అస్సలు మర్చిపోకొద్దు థ్రెడ్ అనేది, అలా అయితేనే మీకు పర్ఫెక్ట్గా వస్తుంది ఇది. సో ఇలా అయిపోయిన తర్వాత ఇలా టోటల్గా మొత్తం అంతా కూడా నేను కుట్టేసుకుంటున్నాను. ఓకేనా. మొత్తం అంతా కుట్టేసుకున్న తర్వాత
ఒక చిన్న గొలుసు కుట్టు లాగా ఎడ్జెస్ కూడా ఇచ్చాను, అదైతే మీకు చూపించలేదు ఆల్రెడీ. గొలుసు కుట్టు చాలా మందికి తెలిసే ఉంటుంది కదా, చిన్న గొలుసు కుట్టు లాగా ఎడ్జెస్ కూడా ఇచ్చా. అంటే ఆ లతలు ఫినిషింగ్ ఉంది కదా, ఆ కార్నర్స్లోనే ఒక ఫ్లవర్స్ వచ్చినట్టు పెట్టా అనమాట. చాలా మంచి లుక్ వచ్చేసింది దాంతో. అంటే ఫ్లవర్ ఏ కలర్లో అయితే ఉందో ఆ కలర్లోనే. సో చూసారు కదా, రైట్ సైడ్ లెఫ్ట్ సైడ్, రైట్ సైడ్ లెఫ్ట్ సైడ్. అదే సూది కూడా దాని కింద నుండి తీసుకో, సూది కింద మాత్రం దారం ఉండాలి, లేకపోతే ఇగో ఇలాగే కష్టపడాల్సి వస్తుంది నాకులాగా. సో లెఫ్ట్ సైడ్ రైట్ సైడ్ చిన్న చిన్న తీసుకుంటే సరిపోతుంది మీకు. ఓకేనా, చూడండి ఇప్పుడు అయిపోయింది, మొత్తం అంతా అయిపోయిన తర్వాత ఆఖరిలో ఏంటంటే కిందకి దింపి నాట్ వేసేసుకోండి. ఓకేనా, ఇలాగా కిందకి దింపి నాట్ వేసేసుకోండి. మొత్తము మనం వేసుకున్న లైన్స్ అన్నీ కూడా ఇలా నీట్గా మొత్తం అన్నీ కుట్టేసుకోవాలి. సో చూసారు కదా, లైన్స్ కనబడుతున్నాయి కదా, ఆ లైన్స్ అన్నీ కూడా ఇలా కుట్టేసుకుంటే ఓకే ఫైన్ అయిపోయింది. సో చూడండి నేను లైన్స్ అన్నీ కుట్టేశాను. ఆ ఎడ్జెస్ దగ్గర జస్ట్ గొలుసు కుట్టు వేసాను అనమాట ఇలాగా. సో ఎంత బాగా పర్ఫెక్ట్గా, ఇంకా మీకు ఇందులో కలర్ కొంచెం డార్క్ సంథింగ్ అలా కనబడుతుంది, కానీ బయట చాలా మంచి లుక్ ఉంది, చాలా చాలా బాగుంది. ఒకవేళ మీకు నచ్చుంటే తప్పనిసరిగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే ఫాలో అయిపోండి. అలాగే సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఇంకొక మంచి యూస్ఫుల్ వీడియోతో మళ్ళీ వచ్చేస్తాను. సీ యూ, టేక్ కేర్, బాయ్ బాయ్. ఓకేనా, బాయ్ బాయ్, స్టే హోమ్, బీ సేఫ్.